করুছু লেখা হেউছে রে দিনে দেখবে লুকে তো সখা এ যাহা করুছু লেখা হেউছে যাহা করুছু লেখা হেউছে রে দিনে দেখবে লুকে যাবে করু তোর লাগি করুছু রে তোর লাগি করুছু তোর লাগি করুছু তোর লাগি করুছু যাহা भी করুছু তোর লাগি করুছু এ দোষ নাই দেবু আর কাহাকে দোষ নাই দেবু আর কাহাকে দিনে দেখবে লুকে যাহা করুছু লেখা হেউছে যাহা করুছু লেখা হেউছে দিনে দেখবে লুকে तो सखा जहा करूचु लेखा होचे रे दिने देखबे लुके सखा आज ही न जानो महाप्रभुंकर उत्सव चली छे जेना कि हमरा करता है कर बसी छन जदी आरमा जदी सोस्टे लागला वाला जासी तो पांडी के पीमी बोले सब देखबे केंदा कने देखन हे गाधरा बेल के कहनी देखन बोलथबे कि नी बुड़ी के ढुके पान माले कना भगवान नहीं जाने देखो जन बुआ है जल दबता महले हने डिबरी जारी करो छे गए जहा करूचु लेखा होचे रे दिने देखबे लिखे जे जनता कर्म करथबे हंता कर्म रे देखाबा भगवान क्या बात छबिला मधु बन्न बोध है कवि प्रमाण देले कना दैछन जहा मो करई जहा मो चिंतई मो भाबई मने जगतर कर्ता परम ईश्वर देखु जंती त दक्षिण क्या बात तू जहा करूचु सब लेखला वाला लेखुछ बोले जहा हम नुकी छुपी करू छा चोर चुरौछे केनता दिने भर धरा पड़सी की संसार लोग जानसन बिचरा की वाह हला इटा तो सखा तेनु करी भगवान के दिन ते मारी देथिले क्या हो अरे भगवान के जने मारी देथला भगवान फेन जने लुकी गिर काम ते करथिले कना करथिले आज्ञा कना करथिले हां लुकी लुकी करी मारी तिले राम अरे किसकिंदर वाली राजा के रे बाबू किसकिंदर वाली राजा के बोल बम बोला जी से तुला के बोली सुमंत सबर अरे महला कोला कान के रे बाबू महला कोला कान के ऑटोमेटिक मारबा केंदा कनी मारे तो सखा लुकी लुकी करी मारी थिले राम किसकिंदर वाली राजा के जेतबेले रामचंद्र सुग्रीव संग मित्र भाव गले आज्ञा सुग्रीव रामचंद्र को वरदान मागे थिला का बोली प्रभु सत्य सत्य त्रिवार सत्य कर तमर संग जदी मी साथ देनी मते कणा फला फल मिलबा बोला राइट बानर जाति मूर्ख जाति कणा जानबा नरो बानर सेने सुग्रीव कहिथिले मते तमर संग का फायदाटा रहबा बोले बेस बे रामचंद्र तू जाना मागो छ तमे ताना मागो मैं देवा लागि राजी बोले क्या बात कणा मागे थिला मोर राज्य के बलि आबि के रखि छै हे राज्य के जदी मते दई पारतो बेले मैं तमर संगे सब दिन लगे साथ देती प्रभु बोले अच्छा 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 तो कना कोली केंदा कोले रामचंद्र सुग्रीव कथा मानी करी बालियार तो किछि शत्रुता निनो तमर मोर शत्रु थेले कनो मार हेमा शत्रु निनो जब जदी बोले मैं केंदा करमी केंदा करबो लुकी गिरी प्रहार नि करे बाध्यता हेबा तेनु गिरी रामचंद्र लिंब गछ वारा तले लुकले अरे बाली के सरब धरे मारी थिले लुकी लुकी बोलो अच्छा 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 तो सखा वाओ जेतल के मारी देले सबटा बालियो विषप पेदला सही लिंब वृक्ष के का बोली रे लिंब वृक्ष ती छोटे थिली जेतले बोर करी आनी गिरी एडे बोर करी देनी आ तोर गोस्तला लुकी गिरी राम मते माल पदे कथा कहनी पालू जा तदे अवश्य पेदो छे आज दिनती पिता ही जा बोले कोसी ठान नहीं लागू बोले हां तो सखा लिंब वृक्ष कांदी कांदी रामचंद्र को गहरा प्रभु में केते मधुर कष्ट हेतिनी तुमे मोर कष्टले आसी लुकी करी एंता कामते करी देलो मई कहनी आरा नि हेनी प्रभु आर मोर का लाभटा मई गज वृक्षटे जन्म ही करी बोले हे प्रभु हेले सेने रामचंद्र आशीर्वाद फेन वरदान दैथिले लिंब वृक्ष के रे लिंब वृक्ष दापर जुगे श्री कृष्ण रूप में जन्म हेमी बेस बे जेतले के मोर पिंड रु प्राण पलाबा तारु ब्रह्म रूप में जन्म हेमी तोर लिंब वृक्ष रे मोर तारु ब्रह्म मूर्ति तैयारी हेबा ती पूजा पाबो हतिले पाउ जन बोल छे हतिले के लिंब के काट के नेसन और पूजा पाउ जे देखो जो लिंब को छोड़ के देबा बड़ गौले रे सहीठी तो सखा हेले आर गुटे कथा रही गला केना क्या बालीर पुआ अंगद मने चिंता कला का बोली मोर बा के रामचंद्र भगवान टेगिर मारी
মারি দেইছন মারি দেছন বলিকিরি তার মন ভিতরে কুহুলু থায় ন মই भी मारी देती है बुझ মই বি মারি দেতে কাজে ভগবান কে মারি পারবি কা বুঝেবে हां मने मने মনে রামচন্দ্র অন্তর্যামী পুরুষ রামচন্দ্র জানি পালে রে অঙ্গদ তোর মন ভিতরে যে নিয়াটা জ্বলুছে चलू छे কি নিয়া এহে নি লিভে नीली भी দ্বাপর যুগের শ্রীকৃষ্ণর পরে জন্ম হেমি দ্বাপর যুগের শ্রীকৃষ্ণর উপর মে জন্ম হেমি সেই শ্রীকৃষ্ণর উপরে আমার জাদু বংশকে নিপাত করি মারে গিরি যে কৃমি শ্যালি লটারে দুলি দুল্লা বলে কে তুই যারা সবরে হল জন্ম হেব তন্না হেবা সুমন্ত সবর अच्छा अच्छा তো সরবিত ধরে মোর প্রাণ গলে তার ব্রহ্মর উপরে মে জন্ম হেমি কলি যুগরে বইল राइट তো সখা वाओ হে তুমি লুকি গিরি কাম নি করব भनी करबो যাহা করব দেখাই করি করব जगजी हारी জগজি হারি हाँ। জানা হে যিবা जगजी हारी कोला नी कुटन गे নমস্কার কংসজন ছটা পুয়াকে মেরে হ্যাঁ দর্পণ শিলায় ছ পর না টিকে তুমি তো মারি দিল কই তমকো কৌচিয়া আর তুমি অষ্টম গর্ভর হ্যাঁ টিকে বুঝাই দিও অডিয়েন্স ভাই মুই বিহার কংস নবী খাই হ্যাঁ আর মুই যাদব নাই আছে মুই গৌর কি কইলো সখা वाओ ए देख बा किन कुची कर मार दियो তো সখা আমার কংস মহারাজ আসিকির যে ভারত মধ্যে আরোপণ করেছেন ए काजल তো সখা কাহে যে আনছ সখা काई जा गया সখা হো যেতর কে সেই পালের পু অঙ্গদকে রামচন্দ্র বরদান দিলে बेचबे তারপর যোগরতি যারা সবর হনা জন্ম হেব তোর না হেবা সমন্ত সবর হইলে क्या बात তো সরবিত ধরে মই প্রাণ ত্যাগ করিমি আদর ব্রহ্মর উপরে আমি জন্ম হেব बेचबे তো সখা আজ্ঞা। সেনে বরদান দেই দিলে হেতের গুণ যে পাঞ্চে পরমানন্দ আনন্দ পঞ্চমতি গোবিন্দ अच्छा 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 সখা যে থাই পরনট ঘটে গোবিন্দ মারন্তি কপট হেতুর লুকির কাম নি করব नहीं करबो बुआ লুকির কাম করলে ভগবান বি দেখো জর হইনি পারি বরং তো সখা লুকি লুকি করে মারি তিন রাম কিসকি দরবারি রাজা কে দে বাবু কিসকি দরবারি রাজা কে সতুলা কি বলি সুমন্ত সবর মালা কোলা কানু কে দে বাবু মালা কোলা কানু কে দেইছিলে পাই বনি তিলে দাই দেইছিলে পাই বনি তিলে দাই রে বনি তিলে দাই বনি তিলে দাই হেতু কর সে দ্রৌপদী কে হেতু কর সে দ্রৌপদী কে দিনে দেখবে লুকে যা করু চুলে কা খাবুছে যা করু চুলে কা খাবুছে রে দিনে দেখবে লুকে আর গোটে কথা कड़ा छे সখা हां যৌবনর গর্ভে গান্ধারী মা লাগা আর কই চরসো হে পিলা কে দে বাবু কই চরসো হে পিলা কে अच्छा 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 সে তুলাকে বলি তার সো হে পিলা আর মলে হে মহাভারত রে বাবু বলে হে মহাভারত अच्छा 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 যৌবন গর্ভরে हां যৌবনটা আছে মানে হয় হয় মুই যৌবনটা মোর আছে বলি করি যাবত্য জনক যদি করব যাবত্য জিনিস করব বলে হ্যাঁ। ভগবান বেনি সহ नहीं सही पारो ना क्या তিনটে গান্ধারী কানা কলা কানা কলে 16-17 ବର୍ଷ ହଉଥିଲା ଗାନ୍ଧାରୀ ଦିନଟେ ତାର ସାଙ୍ଗ ସହେଲି ଧରି କରି ଜଙ୍ଗଲ ଆଡେ ବୁଲି ଯାଇଥିଲା भूली जाई छे ଦେଖିଦେଲା ଯେ କେଚో 100ଟା ଅଣ୍ଡା ଦେଇଛି 100टा अंडा 100ଟା ଅଣ୍ଡା हर बा है केछर जीवन के हां ଗାନ୍ଧାରୀ କାନା କଲା कणा गोला ଔଷଧର ମାର୍କେ ଗୁଟେ ଗୁଟେ କରି ସବୁ ଅଣ୍ଡା କାନେ ଆଣି କରି ଔଷଧର ମାର୍କେ ପିଚିରି ପାଚିରି ଉତକି ମାରି ଦେଲା ସବୁ ଅଣ୍ଡା सब अंडा हे पो मते हरा दुई चारटा दी थिले ऑमलेट टे बने थी बुआ ଦେଖ ମା କା କରୁଥିଲେ ହେତକି ବେଲକେ ଥିଲ କା ତମେ मुई भी जेथिने जंगल के କାହିଁ एकाथरेटा काट बेटी जेथिनु যে সখা হেন্তা নুহে সে সেই সময় রে সেই কইছ মানে সে কেচো আসি কহলা
রে গান্ধারী তুই যেন মোর 100টা অন্ডাকে মারি দেলু মোর 100টা পিলা পাইতি মোর 100টা পিলা কি মোর আখি সামনে আনে তুই মারি দেলু যা তোদের অভিশাপ পাই যাচ্ছে তোর কুଳରେ বে 100টা পুত্র জন্ম হেবে হে তুই গুটে পুত্র বি রখিনি পারু সব পুত্র জনতা তোর মোর আখি সামনে মারি দেলু তোর আখি সামনে সব পিলা মরি ଯିବେ বইলে দুর্যোধন মানে 100 ভাই কে বচলে কে নে বুয়া সবু নিপাত হয়ে গেল গান্ধারী 100টা পিলা কে বচলা কে নে বুয়া হেতর যে পঞ্চে পরমন্দ তামন্দ পঞ্চমতি গোবিন্দ এ আর নিপাচুনো তো সখা কাহে ছে দেইছিলে পাই আর বনিছিলে দাইলা বনিছিলে দাই বনিছিলে দাই দেইছিলে পাই আর বনিছিলে দাই কলিয়া গানো ভুসরি ଯିବା খাই বলা এ তোমার কথা দেইছিলে পাই সকা বুনি থিব বলা দাইব তো কে দেইଥିଲା এ কে পাইଥିଲା মই কুছন যে জানমি কেনতা সে দেইছিলে পাই আর বনিছিলে দাই বলছো তুমি কହୁଛ যে সিনা আমি শুনি করি তো সখা কানা হেছে দিনটা কৃষ্ণ পরীক্ষা কলে তাঙ্কর 8টা স্ত্রী কে বেশ বে কৃষ্ণঙ্কর 8টা স্ত্রী থিলে তাকে অষ্টপাট বংশী কহে আসে হয় হো কৃষ্ণঙ্কর 8টা মেহাজি রখিଥିଲେ কৃষ্ণ কুছন হ্যাঁ বলে তুমি রখি দিল 8টা হ্যাঁ। জুহার বুয়া কেন্দার পঁচিছ যে মই বড় করুছে তো সখা কৃষ্ণঙ্কর অষ্টপাট বংশী যেন থিলে কৃষ্ণ দিনটা পরীক্ষা কলে যে মোর কে স্ত্রী মতে কেতে ভাল পাউছে বলি ফল পাউছে বলি কেনতা কলে কেন্তা করে আজ্ঞা তাকে চিহ্নিয়া করি কাটি দিলে হ্যাঁ আর সিংহাসনে একদম পরি বসিছ আগে লুমি করি ইয়া যে রক্ত বহি পড়লা না ও নাল নাল মিতা হ্যাঁ এটা সে 8টা স্ত্রী কৃষ্ণঙ্কর খুনা খুনি হউছন এ জালো ঠিক যা জালো বিশাখা কেন থিলা জি মই কହୁছে হ্যাঁ এ সখী যা হ্যাঁ হেন্তা খুনা খুনি গিরি কেহেনি ଯିବା ই সময় রে কান হইছে সখা দ্রৌপদী যেতাই কৃষ্ণঙ্কর ভৌণী দেখিলে যে দ্রৌপদী কৃষ্ণঙ্কর চিনিয়াঙ্গিটিরু রক্ত বহি পড়ুছে পড়ুছে গলাশ্রে দবড়ি গলা আর তার কানে পন্তকে চিরি দেখরি সে চিনিয়া গুলে সে টিকে বস্ত্র ইতরকে বাঁধি দেলা বাঁধি দেইছন হে 2 আঙ্গুল বস্ত্র দেইছিলা দ্রৌপদী বলি করি দুঃশাসন উল্লঙ্ঘন কলারকে 100 কোটি বস্ত্র প্রদান করিଥିଲେ কৃষ্ণ क्या बात আর তুমি কাহাকে টঙ্কাটে নেই দেবার মারসাদ বলবো বলে কা কবা মারসাদ হেলে का कर बाबा হ্যাঁ जो 50 टन दियो तो मार सा সে সখা দেইছিলে পাই আর বনিছিলে দাইরা বনিছিলে দাই বনিছিলে দাই হে তু কর বিপিনর লেখাকে হে তু কর বিপিনর লেখাকে দিনে দেখবে লুকি যাহা করু চুই লেখা খাবুছে যাহা করু চুই লেখা খাবুছে দিনে দিনে দেখবে লুকি হরি হে আছে মো যমুনা কুড়াকু গলি রাধা স্নান করুথিবা দেখিলি আহে রূপ যৌবন দেখি তাহার আর কাম ভাতারে হই জর জর যে মনরে ভাবন্তি ভরি রাধিকা যৌবন কেমতা পাইবি নারায়ণ নারায়ণ হে হরি বিচার করন্তি মন শ্যাম ঘন হে সখা আজ যমুনা করে কদম মলের আমার মাইকে দেখলে বলে মোর মনটা ঠিক নেই নাকি দুতি আসু তার পছে আলোচনা কর্মা যেটা কর্মা क्या बात আমার বাকি সময় হবে নাই নাই না তো সখা তো আজ যমুনা করে কদম মলের মোর মাইকে দেখলে বলে মোর মনটা ঠিক নেই সিদ্ধিলাকে আমি বিচার করছি আমার দুতিকে ডাকলে আমার কামটা হে পারতা কা দুতিকে যদি ডাকি দেমা শের আমার কার্য সিদ্ধি এবা সখা হে পারবা তাহলে দুতিকে ডাক দেমা রাখমা আরে যমুনা কুলরে দেখি চাচনক আর কে দেব মতে আনি আজ যমুনা কুলরে দেখি চাচনক আর কে দেব মতে গানি আগরানি এ মরগু পরগুমানি তার বিনা ঝুমরা নেই গো নেই রুচি অরণ পানি ছাড়ি দে ঝুমরা তো নি লাগবার সখা হ্যাঁ খাবার भी नहीं बिल्कुल काना खौच से অরণ अरुण तो खाबार काना से खाबो হ্যাঁ আমি কা ভাত খাও জায়গা भात नहीं खाबार अरुण खौच হ্যাঁ সখা देखो रे भात नहीं खाबार अरुण खौच नुरे बोले अरुण कंटाटा और भात कंटाटा हो অরণটা বাসি अरुण बोले बासी और भात बोले হ্যাঁ সুখাটা हे प्रभु भगवान में कहीं जा से रे माँ
তো সখা আরে যমুনা কুলরে দেখিছ জনকা কে দাবা মতে আনি আর যমুনা কুলরে দেখিছ জনকা কে দাবা মতে গানি আগো রানী এমর কুপার কুমানি গো দুতি সজনী তার বিনা ছোরা নেই গো নেই রুচে অনন পানি सखी सखा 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 তুমি भी महाजी हे महाजी महाजी बोली कर महाजी महाजी बोली कर তুমি भी बोरा हे गलनो केते केते बेले तमे मने भी मोर सखी में दांदी सखा गा आमे आमे सखी में दांदी छुइटा कोथा के कहू हो सदा के ने बोल छ जे मुई जे सखा कणा है जे कणा छे अरे रे सुंदर करी केना विधाता रे अरे करी छ केठाने बसी मूल करी हंसी देले गो कोजाटा जासी फाटी कोलजा फाटू छे ए बाय दे तरे ढापन दे सिलामी ढापन नहीं सुजी आनो सुजी रे তোমটা কা কলজা সখা छोट कलजा কিটা তোমটা পরে ফুল কলজা পরে হয় पुल कलजा वाला सबर सिलो से दोहरा लगामा सखा अरे रे सुंदर करी केना विधाता रे करी छ कंठाने बसी मूल करी हंसी देले गो कलजाटा जासी फाटी ताके नी पाले होए गो दुतिका आज मरी जीवी जो मरी जा मरी जिमी महाजी गुटे को लागे मरी जिमी हेबा महजी लगे जीवन जासी के जमीन लगे जीवन जासी महाजी लागे भी जाऊ छे जीवन और जमीन लागे भी जाऊ छे जीवन हार कना से रहला हेले रखला महाजी छाल्ला छारी महाजी गुटे के हो बेकारिया को धानी कहबो महजी गुटे बड़ संपत्ति हो ए बुआ बला जुतो ता हेले नंगलार धान बुनो सखा हेंता नहीं बोलबो जेते बेल के मुई त्रिपुरा के कहिथिनी मानव कृष्ण त्रिपुरा के कहिथिले लो त्रिपुरा हे गोलकोरा आस्ते के मते देखे नेबो बोलथिली जे त्रिपुरा कना कहिथिला का बोले बुआ हे मानव कृष्ण गोलकोरा आस के जे जीवा बोले मनुष्य लोग गले भस्म हो आसन बोला मनुष्य लोग गले हां खाली सने नारी नो खाली नारी जे मैं कना कोनी लो त्रिपुरा इतले का चिंता करछो बनी सखा कोरी कोरायो थाए मुई मबिनु अन्न के हिना हि माया मतेओ गुचर काहू जाड़ी में न चारो जानमु बुआ तमे तो अटंती बानर कना जानबो तमे हां पागल तो सखा त्रिपुरा के कहले मुई गुटे नारी हेउ छबेनी मुई गुटे नारी रूप धारण करी आ त्रिपुरा से गोलकरास देखि गनी गोलक विष्णु जानी पाइले हे त्रिपुरा तो सांगाजर माकना गुटे नहीं आइसे हे मानव कृष्ण के छलनिया कृष्ण के मुई नहीं जानी चार त्रिपुरा अभिशाप पे दउ छ तते हैं आज ही दिन तुई हे कृष्ण संगे सदा सर्वदा रास करबो बोले तेनु के राधा रूप रे जन्म हेले त्रिपुरा तो त्रिपुरा कानिते चंद्र के आसी छन त्रिपुरा के कृष्ण आशीर्वाद वरदान दिले का बोली त्रिपुरा तुमे मते एड़े गोलकरास देखै नै थिलो तुमको मैं किछि दे नहीं पारु छै हेले गुटे जिनि देमी केनटा की जुग जुगंतर थिबा बइले कना सका सटा तमर ना आगो हो और मोर ना पछे हो बइले तमर ना आगो हो और मोर ना पछे बस सेतु लगी राधा कृष्ण कहसन सीताराम कहसन महजी मनुष्य कहसन स्त्री पुरुष कहसन ओहो बुझि पालो बोले अमनुम लेडीज में भी बड़ बोलो लेडीज माने बन नसे नाटा कृष्ण तार माने तमर ना आगो हो बइले तेले लगी नारी मंकन ना आगो हो गेला केनता के सोर पहला हमर मोदी सरकार ये देखो तो रेशन कार्ड री बसै देला जे महजी ना आगो ना हेते लगी बियाह कोला भी महाजी मन को आगा चला सन नहीं के बियाह कले भी महजी माने आगे हां और पछे का को नहीं चलो पछे काहे चलबे समय तो आगे सब बेले यार सब बोले आगे रहबे हां नहीं हो है मने काथले आए चल सन जानछो काहे लगे ठीक है चाली नहीं जानन कि ताकर आठु पीटी हेसी हेते लगी आगा हेतान वैसे से माने आगे चल ले जा तमर धर्म আছে तो सखा मुई आगे नहीं चले करे बुआ मुई बियाह बदना हला पछे चाल बोल में जे चार्जर कुछ दी थोनी जे काटा जे
তো সখা ওয়াও তেণু করে ত্রিপুরাকু আশীর্বাদ প্রদান দিয়েছিলে মাইকনা না গো বলি ওই বা তো সখা হেতু লাগি সর্বপ্রথম স্ত্রী এবং তা পছে যা পুরুষ তারপরে আমি নেই গে হ্যাঁ হ্যাঁ ঠিক আছে আর গোটে কথা সখা কানা হেছে হেছে? আরে যেতে সুন্দর চাই দুনিয়া ভিতরে আরে তার দেহ দেইছে ভরি তাকে নি পাইলে পাই গোটিকা পটকো না জিমি মহি মরি বলে দুনিয়ারে যেতে भी সুন্দর আছে এই বিশ্ব ব্রহ্মাণ্ডর যেতে সুন্দর যে সব সুন্দর তার দেহ ভগবান ভরি দেইছে তোমার মাই দিয়ে হ্যাঁ কেনটা দিছি হো তোমার মাই সূর্যর তেজ দেখিছ হ্যাঁ সূর্য উদলা বেলকে কেন্দা দিস্তে তার তেজবর্ণ পুরা খরা চট করছিস মোর মাই ঘরে আসুথিলি বি তাকর তেজবর্ণ হেন্তা দিস্তেছি তোমার মাই ঘরে হ্যাঁ, কানা সে দেখু যে আমকু ঠান্ডা লাগুছে বুয়া খা আনি দিও তোমার মাইকে নে বসে দিও যে ঘাতা আপনি তো সখা আরে রে সুন্দর করি আর গোটে কথা ই সুন্দর হেটা কানা এ তাপ হেটা জয় গে তাপ আর গোটে কথা কানা জানছ আর যেতে সুন্দর আছে এই দুনিয়া ভিতরে তার দেহ দেইছে ভরি তাকে নি পালে কয় গো দুতিকা পটকো না জিমি মুই মরি আর বিপিন বলুছে নাই পারে তাকে আজি বিস্কাগি মরি জিমি বিপিন বলুছে নাই পারে তাকে আজি বিস্কাগি মরি জিমি চার চার আগোরানি প্রেমর কুপার কো বানি গো দুতি সজনী তার বিনা ঝুমনা নাই গো নাই রুচি অরণ পানি সখা আর আসরে কপর দুতিকা নারী স্বর্গরে নারদ থিলে যে পরি আগ স্বর্গ ভಳ মন্দ তাহাଙ୍କୁ জনা আর গোপর বার তা জানিছ সিনা গো শত্রু হেলা কাম বারি মোহনরে সাধুতি চতুরি দুতি চতুরি মতে মন গেলা ভগানি দুতি চতুরি যদি দুটি ঘরে আসবে কে গুড়ে ডাকুলে বলে তোমাকে আমল জানছ না বলবি গপপুর তোমার রসিয়া ডাকুলে বলব ঠিক আছে বা কই নাকি হ্যাঁ আর রসরকালি রে রসকা রসিয়া চিনে উসকে গুনিয়া রে উসকে গুনিয়া রসকে রসিয়া চিনে উসকে গুনিয়া আর সোনাকে সোনারি চিনে জিরার ভিতরে ধনিয়া এক সোনাকে সোনারি চিনে জিরার ভিতরে ধনিয়া আর রসালির মঞ্চি সিরসিয়া আর রসালির মঞ্চি সিরসিয়া তুই গো পড়ি গলে চিহ্না কায় রসরকালি